మరణాత 14/3/2025. ఈ రోజు దేవుని వాగ్దానము. పరక్రము గల సూర్యుని వలె యెహోవా నాకు తోడై ఉన్నాడు. ఇర్మియా 20:11. ఈ వాగ్దానము మనందరి కుటుంబంలో నెరవేరాలని ప్రార్థిద్దాం. ప్రార్థన. దేవా, మీకు వందనములు. మాకు ఈ వాగ్దానము ఇచ్చేసినందుకు మీకు స్తోత్రములు. మా పనులా ఇందును రాకపోకలే ఇందును మాకు తోడాయి ఉండుము. మీ బిడ్డలకు కలిగిన సమస్తమును దీవించండి. ఆయుష్ను ఆరోగ్యాన్ని దయచేయండి. మాకేది అవసరమో నీవు ముందే ఎరిగిన వాడు కనుక మా అవసరమును తీర్చండి. మమ్మల్ని దీవించి రక్షించమని యేసు నామములో ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. మరణాత